అందరికీ నమస్తే, వెల్కమ్ బ్యాక్ టు అవర్ ఛానల్ చాంగుబల. ఈ మదర్ అండ్ బేబీ సిరీస్ లో నేను ఆల్రెడీ పార్ట్ 1 అండ్ పార్ట్ 2 చేసేసిన. సో పార్ట్ 2 లో కొన్ని పాయింట్స్ నాకు అక్కడ టైం సరిపోలేదు, అంటే వీడియో లెంత్ అవుతుందని చెప్పేసి నేను అక్కడ కొన్ని పాయింట్స్ అయితే మిస్ చేసిన. అవి ఇప్పుడు ఈ రోజు ఇక్కడ కవర్ చేస్తున్నా. సో మీరు ఎవరైనా పార్ట్ 1 పార్ట్ 2 చూడకపోతే కనుక చూడుర్రి, నేను కింద డిస్క్రిప్షన్ లో లింక్ ఇస్తాను. అండ్ చూడని వాళ్ళు ఫస్ట్ అవి చూసిన తర్వాత ఇది చూస్తే మీకు క్లియర్ గా అర్థమవుతుంది అనమాట, అంటే ఒక లైన్ లో వస్తుంది. సో నేను పార్ట్ 2 లో మీకు బ్రెస్ట్ ఫీడింగ్ కొన్ని టిప్స్ అండ్ పొజిషన్స్ గురించి చెప్పిన కదా. సో ఈ రోజు ఈ వీడియోలో వచ్చేసి బర్ఫింగ్ గురించి అండ్ కోలిక్ పెయిన్ గురించి, మదర్ మిల్క్ తీసుకునే పిల్లలు మోషన్ అండ్ యూరిన్ పర్ డేలో ఎన్నిసార్లు పాస్ చేస్తారు, ఎన్నిసార్లు పాస్ చేస్తే అది నార్మల్ లాగా ఉంటుంది అనేది అయితే ఈ వీడియోలో కవర్ చేయబోతున్నా. సో ఇవన్నీ చెప్పే కన్నా ముందు నా ఛానల్ ఎవరైనా ఫస్ట్ టైం కనుక చూస్తుంటే సబ్స్క్రైబ్ చేసుకోరి, పక్కనే ఉన్న బెల్ బటన్ కూడా కొట్టేసేది. సో బెల్ కొడితే ఏమంటే నేను ఏ వీడియో పెట్టినా ఇన్స్టాంట్ మీకు నోటిఫికేషన్ వస్తుంది, మీరు హ్యాపీగా అన్ని వీడియోలు చూసేయచ్చు అనమాట. సో ఒకసారి నా పాత వీడియోలు అన్ని చూడుర్రి. సో నేను ఇట్లాంటి అంటే మదర్ అండ్ బేబీ సిరీసే కాకుండా కొన్ని కుకింగ్ వీడియోస్ చేసిన, కొన్ని వ్లాగ్స్ చేసిన. సో మీకు నచ్చుతాయని అనుకుంటున్నాను. సో ఒకసారి నా పాత వీడియోస్ అన్ని చూడుర్రి, మీకు నచ్చితే కనుక సబ్స్క్రైబ్ చేసుకొని కంటిన్యూ అయిపోండి. సో ఈరోజు ఇంకా టాపిక్లోకి వెళ్ళిపోదాం. సో బర్ఫింగ్ అంటే ఏంది అని అంటే బేబీకి తేన్పులు తెప్పియడం అనమాట. సో మనం ఎట్లయితే ఫుడ్ తిని వాటర్ తాగగానే మనకు బేవ్ అని ఒక సౌండ్ అయితే ఏదైతే వస్తుందో, సేమ్ అట్లానే బేబీకి కూడా బర్ఫింగ్ అంటే ఆ తేన్పులు అనేది తెప్పియాలన్నమాట. సో అట్లా తెప్పియకపోతే ఏమవుతుంది, తెప్పిస్తే ఏమవుతుంది అనేది మీకు ఇప్పుడు నేను క్లియర్గా చెప్తా. సో ఫస్ట్ అయితే మనం ఫుడ్ తినేటప్పుడు, ఈవెన్ పెద్దోళ్ళే కానీ చిన్నోళ్ళే కానీ ఫుడ్ తినేటప్పుడు ఫుడ్తో పాటు మనం కొంచెం గాలిని కూడా తీసుకుంటాం అనమాట. నోరుతోని గాలిని తీసుకుంటాం, ముక్కుతో తీసుకునే గాలి కాదు, నోరుతోని కూడా కొంచెం గాలిని అయితే తీసుకుంటాం అనమాట. సో ఈ ఫుడ్తో పాటు ఆ గాలి కూడా లోపలికి వెళ్ళిపోతుంది. ఏదైతే మన ఫుడ్ పైప్ ఉంటుందో దాంట్లో ఆ గాలి అనేది అక్కడక్కడ ఉంటుంది అనమాట. సో ఫుడ్తో పాటు ఎయిర్ కూడా అక్కడక్కడ ఉండిపోతుంది అనమాట. సో ఎప్పుడైతే మనము పెద్దోళ్ళం అయితే మనం వాటర్ తాగానే ఆ ఫుడ్ అంతా లోపలికి వెళ్ళిపోయి ఏదైతే ఆ గాలి ఉంటుందో ఆ గాలి మళ్ళీ రిటర్న్ బయటకు వచ్చేస్తుంది అనమాట. సో అది మనం పెద్దోళ్ళము మామూలుగా వాటర్ తాగడము, లేచి నిలబడి వాటర్ తాగినప్పుడు మనకు ఇమీడియట్ గా ఆ బేవ్ అనేది వచ్చేస్తుంది. సో మనకి ఆటోమేటిక్ గా వన్స్ లోపలికి వెళ్ళిపోయిన తర్వాత డైజెషన్ ప్రాసెస్ అనేది స్టార్ట్ అవుతుంది అనమాట. సేమ్ అట్లానే బేబీస్ కి కూడా ఇమీడియట్ గా అంటే పాలు ఇవ్వగానే ఇమీడియట్ గా వాళ్ళని పడుకోబెట్టడము, ఆడిపియడము ఇట్లాంటివి చేయొద్దు అనమాట. సో ఖచ్చితంగా వాళ్ళకి ఆ తేన్పులు అనేది తెప్పియాలి. సో అట్లా తెప్పియకపోతే ఏమవుతుందంటే వాళ్ళకి పెయిన్ వచ్చే ఛాన్స్ ఉంది, గ్యాస్ ఫామ్ అయ్యే ఛాన్సెస్ ఉంటుంది అనమాట. సో సేమ్ బేబీ కూడా అట్లానే అనమాట. పాలు తాగేటప్పుడు సో పాలతో పాటు కొంచెం గాలిని కూడా పీల్చుకుంటారు అనమాట. సో వాళ్ళు పాలు తాగుతా ఉన్న ప్రాసెస్ లో మిల్క్ తాగుతూ మధ్యలో వాళ్ళు ఎట్లయితే దమ్ము తీసుకుంటారో ఆ టైంలో గాలిని కూడా పీల్చుకుంటారు అనమాట. సో దానివల్ల ఏమవుతుందంటే ఆ ఫుడ్ పైప్ లోపల కొంచెం మిల్క్, కొంచెం ఎయిర్, కొంచెం మిల్క్, కొంచెం ఎయిర్ ఇట్లా వచ్చేస్తుంటది అనమాట. సో ఇదంతా కూడా మనం ఏం చేయాలంటే ఈ బర్ఫింగ్ తోని ఆ మిల్క్ అంతా కూడా పొట్టలకు పంపించేసి ఈ గ్యాస్ అంతా కూడా బయటికి పంపించేయాలన్నమాట. సో ఇదే బర్ఫింగ్ ప్రాసెస్. సో దీన్ని ఎట్లా చేయాలి అనేది నేను మీకు చూపిస్తాను. సో నేను మళ్ళీ గుడ్డోడితో చూపిస్తాను అనమాట. సో బర్ఫింగ్ ఎట్లా చేయాలి అని అంటే బేబీ ఈ చిన్న ఏదైతే ఉందో, ఈ దవడ ఏదైతే ఉందో ఇది మన భుజం పైకి వచ్చేలాగా, అంటే బేబీ హెడ్ అనేది కంప్లీట్ గా పైకి వచ్చేలాగా ఈ పొట్ట అంటే ఈ చెస్ట్ ప్లేస్ అండ్ పొట్ట ప్లేస్ మన భుజం మీద వచ్చేలాగా పెట్టుకొని సో ఇక్కడ మనం ఇట్లా ట్యాప్ చేయాలన్నమాట. సో ఇట్లా మనం కంటిన్యూగా ట్యాప్ చేస్తూ ఉంటే మినిమం 10 to 15 minutes, ఒక్కొక్కసారి 20 minutes కూడా బర్ఫ్ చేయాల్సి వస్తుంది. సో ఇట్లా కంటిన్యూగా మనం ట్యాప్ చేయడం వల్ల ఏమవుతుంది అని అంటే ఆ మిల్క్ అంతా కూడా కొంచెంగా లోపలికి వెళ్ళిపోయి ఆ ఎయిర్ అంతా కూడా బయటకు వచ్చేస్తుంది. సో పిల్లలకి ఆ తేన్పులు అనేటివి వస్తాయి. సో హ్యాపీగా పిల్లలు అయితే పడుకుంటారు అనమాట. సో ఇట్లా బర్ఫింగ్ ఇవ్వకపోతే ఏమవుతుంది అని అంటే గ్యాస్ట్రిక్ ప్రాబ్లం వచ్చే ఛాన్సెస్ ఉంటుంది. ఆ ఎయిర్ అంతా లోపలే ఉండిపోయి బేబీకి గ్యాస్ ఫామ్ అయ్యే ఛాన్సెస్ ఉంటుంది అండ్ మిల్క్ అనేది డైజెషన్ అవ్వకుండా సో కడుపులో నొప్పి అనేది స్టార్ట్ అవుతుంది అనమాట. సో దీనివల్ల పిల్లలు వేడిచే ఛాన్సెస్ అయితే ఉంటాయి. కొంతమంది పిల్లలు ఊరికూరికే మధ్యరాత్రులు లేచి ఏడుస్తూ ఉంటారు. ఎస్పెషల్లీ 6 months లోపు పిల్లల గురించి అయితే చెప్తున్నా. సో పిల్లలు ఊరికే ఏడుస్తూ ఉంటారు నైట్ టైమ్స్ లో. ఎందుకు ఏడుస్తున్నారు ఏంది అనేది చాలా మందికి అర్థం కాదు. సో ఇదైతే ఒక రీజన్ అనమాట. సో కొంతమంది బర్ఫింగ్ ఇస్తారు, డే టైంలో బాగానే ఇస్తారు, నైట్ టైంలో ఏం చేస్తారంటే వాళ్ళు పడుకుంటారు, నిద్రలో ఉంటారు కాబట్టి
పాలు ఇచ్చేసి వెంటనే పడుకోబెట్టేస్తారు. ఇంకా పిల్లలకి ఏమవుతుందంటే అది గ్యాస్ ఫామ్ అయిపోయి ఒక హాఫ్ అన్ అవర్ 1 అవర్ పాలు తాగిన తర్వాత ఒక హాఫ్ అన్ అవర్ వరకు బాగానే ఉంటారు. సో తర్వాత ఏడుపు స్టార్ట్ చేస్తారనమాట. సో మనం ఏమనుకుంటాం, అయ్యో పాలు తాగిరు కదా ఎందుకు ఏడుస్తున్నాడు అని అనుకుంటారు. బట్ ఇదే రీజన్ అనమాట. ఆ గ్యాస్ ఫామ్ అయిపోవడం వల్ల బేబీ స్టమక్ అంతా కూడా అప్సెట్ అయిపోతుంది. అసలు వాడికి ఇంకా చెప్పడానికి రాదు. సో వాళ్ళకి ఇంకా మొత్తం అన్కంఫర్టబుల్ గా ఉండేసరికి బేబీ అనేది బాగా ఏడిచేస్తుంది అనమాట. సో అందుకని చెప్పేసి ఖచ్చితంగా మనం బర్ఫింగ్ అయితే ఇవ్వాలి. అది కూడా 10 to 15 minutes ఎనీ టైం. డే టైంలోనే ఇవ్వాలి అని చెప్పేసి అట్లా లేదు, నైట్లో కూడా మీరు ఖచ్చితంగా బర్ఫింగ్ ఇవ్వాలి. సో ఇంట్లో ఎవరైనా ఉంటారు కదా, సో మీకు ఒకవేళ టైర్డ్ అయిపోయి నిద్ర వచ్చి ఉంటే కనుక షిఫ్ట్ చేసుకుంటూ ఉండాలన్నమాట. మీరు వన్స్ ఫీడింగ్ ఇవ్వగానే ఖచ్చితంగా పక్కన వాళ్ళకి ఇచ్చో లేదంటే మీకు టైం ఉంటే మీరే బర్ఫ్ చేయడం అయితే చేయాలి. ఒకవేళ మరీ టైం లేదు అని అనుకుంటే మట్టుకు అట్లీస్ట్ మనం పడుకునేటప్పుడు మన పొట్ట పైన అంటే మనం కొంచెం సిట్టింగ్ పొజిషన్లో అట్లా కూర్చొని మన పొట్ట పైన వేసుకొని ఇట్లా కూడా బర్ఫ్ చేయొచ్చు. లేదంటే బేబీని మనం ఇట్లా పడుకోబెట్టేసి ఇట్లా కూడా బర్ఫ్ చేయొచ్చు అనమాట. సో ఖచ్చితంగా బర్ఫింగ్ అయితే ఇవ్వాలన్నమాట. సో అట్లా ఇచ్చినప్పుడే మనకి గ్యాస్ ప్రాబ్లం లేకుండా మంచిగా ప్రశాంతంగా పడుకుంటారు. సో మీరు ఒకసారి ట్రై చేసి అయితే చూడుర్రి. సో బర్ఫింగ్ అనేది కూడా చాలా ఇంపార్టెంట్. అండ్ నెక్స్ట్ వన్ వచ్చేసి కోలిక్ పెయిన్. కోలిక్ పెయిన్ అంటే ఇదే అనమాట, సేమ్ ఈ బర్ఫింగ్ కి రిలేటెడ్ ఈ కోలిక్ పెయిన్, పొట్టలో నొప్పిని కోలిక్ పెయిన్ అంటారనమాట. సో ఇది ఎక్కువ ఏమంటే న్యూ బార్న్ బేబీస్ లోనే ఎక్కువ ఉంటుంది. పుట్టినప్పుడు నుంచి ఒక 6 months పిల్లలకి ఎక్కువ ఉంటుంది అనమాట ఈ కోలిక్ పెయిన్ అనేది. ఎందుకంటే ఈ బర్ఫింగ్ ప్రాపర్ గా ఇవ్వకపోవడం వల్ల వాళ్ళకి పొట్టలో గ్యాస్ ప్రాబ్లం వచ్చి ఇంకా ఏడవడము, అది సరిగ్గా డైజెషన్ అవ్వకపోవడం, ఇట్లాంటి అన్ని ఇష్యూస్ రావడం వల్లనే ఈ కోలిక్ పెయిన్ అనేది వస్తుంది అనమాట. సో మనం ప్రాపర్ గా కనుక బర్ఫింగ్ ఇస్తే ఈ కోలిక్ పెయిన్ అనేది ఉండదు, పిల్లలు ఏడవకుండా హ్యాపీగా పడుకుంటారు. సో మీరు ఏ టైంలోనైనా కూడా గుర్తుపెట్టుకోవాల్సింది ఒకటే, ఖచ్చితంగా పాలు 30 minutes ఇచ్చిన తర్వాత 10 to 15 minutes వాళ్ళు పడుకున్నా సరే మనం ఇట్లా వేసుకొని ఇట్లా కొడుతూ ఉండాలన్నమాట. సో అట్లా ట్యాప్ చేయడం వల్ల ఏమవుతుందంటే ఆ ఎక్స్ట్రా గ్యాస్ ఏదైతే ఉందో, ఆ ఎయిర్ ఏదైతే ఉందో బయటకు వెళ్ళిపోతుంది. సో పిల్లలైతే హ్యాపీగా పడుకుంటారు. సో అదైతే మీరు ఫాలో అవ్వాలి. సో నేనైతే ఖచ్చితంగా డే ఆర్ నైట్ ఏదైనా ఏ టైం అయినా సరే ఫీడింగ్ ఇవ్వగానే ఖచ్చితంగా 10 to 15 minutes అయితే బర్ఫింగ్ ఇచ్చేదాన్ని. సో నాకు బిలో 6 months వరకు కూడా దాక్షి ఏడ్చింది అంటే ఇట్లా జస్ట్ ఫింగర్స్ మీద కౌంట్ చేయొచ్చు అనమాట. ఆల్మోస్ట్ ఒక 1 week 10 days కూడా ఏడ్చింది అయితే లేదు. సో మాక్సిమం మనం బర్ఫింగ్ ప్రాపర్గా ఇస్తే పిల్లలు ఏడవకుండా హ్యాపీగా పడుకుంటారు. అంటే ఏడవడానికి చాలా రీజన్స్ ఉంటాయి, బట్ బర్ఫింగ్ కూడా ఒక రీజనే. సో ఖచ్చితంగా మనం బర్ఫింగ్ ఇస్తే ఈ కోలిక్ పెయిన్ అనేది రాకుండా ఉంటుంది. సో పిల్లలు ఒకవేళ కంటిన్యూగా 3 days 4 days కంటిన్యూగా ఏడుస్తూనే ఉన్నారు, 1 గంట 2 గంటల సేపు ఏడుస్తున్నారు అని అంటే అది డెఫినెట్గా కోలిక్ పెయిన్ అయి ఉంటుంది. సో మీరు డాక్టర్ దగ్గరికి వెళ్తే మీకు వాళ్ళు మెడిసిన్ సజెస్ట్ చేస్తారు, దానికి మెడిసిన్ ఉంటుంది. సో ఆ మెడిసిన్ సజెస్ట్ చేస్తారు. సో ఆ మెడిసిన్ని మనం కొంచెం డ్రాప్స్ లాగా అట్లా వేసేస్తే అది రిలీఫ్ అయిపోతుంది అనమాట. సో ఇది కోలిక్ పెయిన్ గురించి. అండ్ కోలిక్ పెయిన్కి రిలేటెడే ఈ గ్రేప్ వాటర్ అనమాట. సో గ్రేప్ వాటర్ చాలా మంది ఏం చేస్తుంటారంటే ఇంట్లో పెద్దవాళ్ళు అందరు ఏం చెప్తుంటారంటే గ్రేప్ వాటర్ వేస్తే పిల్లలకి పాలు మంచిగా కరుగుతాయి అని చెప్తుంటారు అనమాట. సో గ్రేప్ వాటర్ అనేది బిలో 6 months పిల్లలకే కానీ అండ్ ఎబో 6 months పిల్లలకే కానీ వేయడం అనేది రాంగ్ అనమాట. అంటే రికమెండ్ చేయరు, డాక్టర్స్ కూడా రికమెండ్ చేయరు. సో ఒకప్పుడు ఏమైంది అంటే గ్రేప్ వాటర్ ఎక్కువ వాడేటోళ్ళు అనమాట. పుట్టినప్పటి నుంచి కూడా పిల్లలకి గ్రేప్ వాటర్ అనేది వేసేటోళ్ళు, మిల్క్ బాగా డైజెషన్ అవుతుందనో లేకపోతే అట్లా వేసేటోళ్ళు అనమాట. బట్ అది ఇప్పుడు రికమెండ్ చేయట్లేదు. ఎందుకనంటే పిల్లలు గ్రేప్ వాటర్ వేయగానే ఎందుకు మంచిగా రిలాక్స్గా పడుకుంటారు అని అంటే గ్రేప్ వాటర్లో కొంచెం ఆల్కహాల్ పర్సెంటేజ్ అయితే ఉంటుందంట. సో అది ఉండడం వల్ల వన్స్ మనం బేబీకి వేయగానే వాడు ఇప్పుడు ఆల్కహాల్ తీసుకోగానే ఆటోమేటిక్గా మత్తు అనేది ఉంటుంది కదా. సో దానివల్ల బేబీ అనేది హ్యాపీగా పడుకొని పోతారనమాట. సో దాంతో మనం ఏమనుకుంటామంటే సో ఇదే బాగా పనిచేసినట్టుంది అందుకని చెప్పేసి మంచిగా పడుకుంటున్నాడు, ఇంకా గ్రేప్ వాటర్ రోజు వేసేద్దాం అన్నట్టుగా అనుకుంటారు. బట్ గ్రేప్ వాటర్ అనేది అది సైడ్ ఎఫెక్ట్స్ వచ్చే ఛాన్సెస్ ఉంటుంది, అసలు యూజ్ చేయకూడదు, దాంట్లో ఆల్కహాల్ పర్సెంటేజ్ అయితే ఉంటుంది అని చెప్పేసి ఇప్పుడు డాక్టర్స్ ఎవరు రికమెండ్ చేయట్లేదు. మీరు కావాలనుకుంటే మీరు మీ పీడియాట్రిషియన్ దగ్గరికి వెళ్ళినప్పుడు కూడా మీరు అనుకోవచ్చు వేయాలా వద్దా అనేది. సో ఇది గ్రేప్ వాటర్ గురించి. యూజ్ చేయకపోవడమే బెటర్. బిలో 6 months బేబీస్కి ఖచ్చితంగా ఓన్లీ మదర్ మిల్క్ ఉంటే చాలు, ఇంకేమీ అవసరం లేదు. సో మనం ప్రాపర్గా బర్ఫింగ్ ఇస్తే
సూపర్ హ్యాపీగా పడుకుంటారు పిల్లలు. అండ్ నెక్స్ట్ పాయింట్ వచ్చేసి మదర్ మిల్క్ తాగే పిల్లలు మోషన్ అండ్ యూరిన్ పర్ డే ఎన్నిసార్లు పాస్ చేస్తారు, ఇది కూడా చాలా మందికి డౌట్ ఉంటుంది. కొంతమందికి ఒకసారి అంటే ముందు రోజు కన్నా ఆ నెక్స్ట్ డే ఇంకొకసారి యూరిన్ ఎక్కువ పోయినా డౌటే ఉంటుంది, ఎక్కువ మోషన్ పోయినా డౌటే ఉంటుంది. సో అట్లాంటి వాళ్ళకి డౌట్ క్లారిఫై అవుతుందని చెప్పేసి ఈ పాయింట్ని కూడా ఇక్కడే యాడ్ చేసేస్తున్నాను అనమాట. సో మదర్ మిల్క్ తీసుకునే పిల్లలు ఎస్పెషల్లీ బిలో 6 months పిల్లలు ఏమంటే 1 hourకి ఒకసారి కూడా యూరిన్ పాస్ చేసేటోళ్ళు ఉంటారు, 2 hours ఒకసారి కూడా యూరిన్ పాస్ చేసేటోళ్ళు ఉంటారు. సో దాన్ని బట్టి మీరు క్యాలిక్యులేట్ చేసుకోవచ్చు. పర్ డే 10 to 15 times కూడా పోయేటోళ్ళు ఉంటారు, ఇంకా అంతకన్నా ఎక్కువ కూడా యూరిన్ పాస్ చేసేటోళ్ళు ఉంటారు అనమాట. సో ఇదంతా కూడా నార్మలే. ఒకవేళ తక్కువ యూరిన్ పాస్ చేస్తున్నారు, కలర్ వచ్చి ఎల్లో కలర్లో ఉంది అని అంటే మట్టుకు మీరు కొంచెం కేర్ఫుల్గా ఉండాలి. అంటే బేబీకి ప్రాపర్గా మిల్క్ అనేది అందట్లేదు అని చెప్పేసి అనమాట. ఎందుకంటే డీహైడ్రేట్ అయిపోతేనే మనకు యూరిన్ అనేది ఎల్లో కలర్లో వచ్చే ఛాన్సెస్ ఉంటుంది. సో వాళ్ళు డీహైడ్రేట్ అవ్వకుండా ఉండాలి అని అంటే ఖచ్చితంగా 2 నుంచి 3 గంటలకు ఒకసారి వాళ్ళకి ఫీడింగ్ అయితే ఇవ్వాలి. పడుకున్నా కూడా లేపి ఇవ్వాలి అని చెప్పేసి నేను ఆల్రెడీ పార్ట్ 1లో చెప్పాను. మీరు అక్కడ చూడండి, మీకు క్లియర్గా అర్థమవుతుంది. సో నెక్స్ట్ వచ్చేసి మోషన్ పాస్ చేయడం గురించి. ఎస్పెషల్లీ మదర్ మిల్క్ మట్టికే తీసుకునే పిల్లలు పర్ డే 7 to 8 times మోషన్ పాస్ చేసేటోళ్ళు ఉంటారు, అంతకన్నా తక్కువ పాస్ చేసేటోళ్ళు కూడా ఉంటారు, అది కూడా నార్మలే. అండ్ మదర్ మిల్క్ తీసుకునే పిల్లలు కొంతమంది ఏం చేస్తుంటారంటే వీక్లీ వన్స్, 10 days వన్స్, 2 weeks వన్స్ కూడా మోషన్ పాస్ చేసేటోళ్ళు ఉంటారనమాట. అది కూడా మనం నార్మల్ కిందకే కౌంట్ చేసుకోవచ్చు. కొంతమంది టెన్షన్ పడిపోతుంటారు అనమాట, 3 రోజులైంది, 4 రోజులైంది, ఇంకా మోషన్ పాస్ చేయట్లేదు, 1 week అయింది మోషన్ పాస్ చేయట్లేదు అని టెన్షన్ పడుతుంటారు. బట్ అది మదర్ ఇచ్చే మిల్క్ మీద డిపెండ్ అయి ఉంటుంది అనమాట. అంటే మదర్ తీసుకునే డైట్ మీద డిపెండ్ అయి ఉంటుంది, లేదంటే ఆ బాడీ తత్వాన్ని బట్టి అట్లా ఉంటుంది అనమాట. కొంతమంది పిల్లలు 10 days వన్స్, వీక్లీ వన్స్, 2 weeks వన్స్ కూడా పాస్ చేసేటోళ్ళు ఉంటారు. బట్ అది మనం నార్మల్ కిందకే కన్సిడర్ చేసుకోవాలి. కాకపోతే అక్కడ మనం గుర్తుపెట్టుకోవాల్సిన పాయింట్స్ ఏంటి అని అంటే బేబీ హెల్త్ పరంగా మంచిగా ఉండి మోషన్ 10 days వరకు పాస్ చేయకపోయినా ప్రాబ్లం ఏం లేదనమాట. అంటే వాడు ఏడవడము, కడుపు నొప్పి రావడము, అంటే కడుపు ఉబ్బడము, లేదంటే హైట్ లేకపోవడము, వెయిట్ లేకపోవడము, ఇట్లాంటి ఇష్యూస్ ఉండి మోషన్ పాస్ చేస్తలేడు అంటే మట్టికి మీరు డాక్టర్ని కన్సల్ట్ అవ్వాలి. ఇలాంటి ఇష్యూస్ ఏమీ లేవు, బేబీ మంచిగా హెల్దీగా ఉన్నాడు, ఆడుకుంటున్నాడు, పొట్టుబ్బడాలు ఇట్లాంటివి ఏమీ లేవు, ఒక మోషన్ మట్టికే పాస్ చేయట్లేదు, ఒక 10 daysకి ఒకసారి వీక్లీ వన్స్ పాస్ చేస్తున్నాడు అని అంటే అదైతే సూపర్ నార్మల్, మీరు ఏం టెన్షన్ పడాల్సిన పని లేదనమాట. సో మీరు మీ పీడియాట్రిషియన్ అడిగినా కూడా మీకు ఇదే చెప్తాను. సో ఈ పాయింట్ ఎందుకు యాడ్ చేస్తున్నానంటే నా సర్కిల్లో కూడా ఒక 3-4 ఉన్నారనమాట. సో నాకు రిపీటెడ్ ఈ క్వశ్చన్ అడిగేది అనమాట, 3 days అవుతుంది, 1 week అవుతుంది, 10 days అవుతుంది, మోషన్ పాస్ చేయట్లేదు అని చెప్పేసి. సో అందుకని చెప్పేసి అట్లెవరికైనా డౌట్స్ ఉంటే కనుక మీకు ఇక్కడ క్లియర్ అయిపోతుందని చెప్పేసి ఈ పాయింట్ కూడా నేను ఇక్కడ యాడ్ చేసేసిన. సో ఎలాంటి హెల్త్ ఇష్యూస్ లేకుండా 1 week 10 days వరకు మోషన్ పాస్ చేయకపోయినా ప్రాబ్లం ఏం లేదనమాట. సో ఇది ఈ రోజు వీడియో. సో నెక్స్ట్ వీడియోలో ఇంకొన్ని మంచి ఇంట్రెస్టింగ్ పాయింట్స్ తోనైతే వస్తాను. కొత్తగా మదర్స్ అయిన వాళ్ళు ఉంటే మట్టికి ఈ వీడియో లింక్ ని షేర్ చేయడానికి అయితే మర్చిపోవద్దు. సో వాళ్ళకి ఎంతో కొంత హెల్ప్ అవుతుంది, ఎందుకంటే కొత్తగా మదర్స్ అయిన వాళ్ళకి ఎన్నో డౌట్స్ వస్తూ ఉంటాయి. సో ఆ డౌట్స్ అన్నిటినీ కొంచెం అన్నా క్లియర్ అవుతాయి ఈ వీడియోస్ తోని అని చెప్పేసి అనుకుంటున్నాను. సో వీడియోని ఎంత చిన్నగా చేద్దామన్నా నాకు అసలు కుదరట్లేదు అనమాట. అట్లీస్ట్ కొన్ని పాయింట్స్ తోని చిన్నగా వీడియోస్ చేద్దాము అని చెప్పేసి అనుకుని ఇట్లా పార్ట్స్ లాగా చేస్తున్నాను అనమాట. సో అట్లా చేసినా కూడా నాకు ఒక్కొక్కటి 10 minutes 15 minutes అట్లా వస్తుంది. సో ఇంకా తగ్గించడానికి అయితే నాకు కుదరట్లేదు. నెక్స్ట్ వీడియోస్లలో ట్రై చేస్తా, అంటే ఓన్లీ పాయింట్స్ మట్టుకే చెప్పడానికి అట్లా ట్రై చేస్తాను. సో ఇప్పుడైతే కొంచెం వీడియో లెంత్ అయితే అవుతుంది. సో నచ్చితే లైక్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్ చేసుకొని మీ ఫ్రెండ్స్ అండ్ ఫ్యామిలీ మెంబర్స్కి కూడా లింక్స్ షేర్ చేయడానికి అయితే ట్రై చేయరు. అండ్ ఖచ్చితంగా ఒక లైక్ బటన్ ఇచ్చి సపోర్ట్ అయితే చేయరు. మీరు లైక్ బటన్ ఇస్తే కనుక నాకు కొంచెం ఎంకరేజ్ చేసినట్టుగా ఉంటుంది. కింద కామెంట్ చేయడానికి కూడా ట్రై చేయరు. మీకు ఇంకా ఇలాంటి టాపిక్స్ పైన వీడియోస్ కావాలి అనేదాన్ని కూడా నాకు కింద కామెంట్ సెక్షన్లో చెప్తే నేను ఆ పాయింట్స్ తీసుకోవడానికి అయితే ట్రై చేస్తాను. థ్యాంక్ యూ ఫర్ వాచింగ్. బాయ్ బాయ్.